야금야금 뉴스. 요즘 에어컨 매일 5시간씩 트는 집, 전기요금 얼마일까요? 4인 가구 기준 월 11만 원입니다. 하루 5시간, 한 달 150kW 쓰면 누진제 2단계인데요. 450kW 넘으면 3단계 진입, 요금이 급등합니다. 냉방비 폭탄을 피하려면 스마트하게 조절해야겠죠? 에어컨은 26도 이상 설정, 선풍기와 병행 사용 후 반드시 끄기, 작은 습관이 전기요금을 절약해줍니다. 에너지 절약, 우리 가족의 지갑도 지켜줍니다. 다음 절약 팁도 기대해주세요. 구독, 좋아요는 큰 힘이 됩니다.